반복하러 왔다 여긴 어디있어? 음 잘있네 말 좀 볼게 배빵빵한 거 봐요. 아가야. 이거 빵빵하다. 빵빵해, 배가. 잘 먹었어. 먹는다고 정신이 없어요, 우리 친구들은. 안 돼, 고가? 할미야, 그냥 키워? 응? 떼고 가지마? 떼고 까봐, 할미가 그냥? 할미가 그냥 키우라고, 모카? 어? 떼고 가지도 않는 새끼를? 안 볼까요? 이제 토피도 업무를 보든가 매든가. 토피. 자, 아가야, 떼고 가? 응, 떼고 갈 거예요. 할미는 배 빵빵한 줄 알지, 여기서 빵빵하고. 다 잘 먹는지 봐야 돼. 오, 아따, 다 빵빵하다. 다 고이는데, 혹시 다 빵빵해? 오, 다 빵빵해? 딸내미가. 딸내미 엄마 어디 갔나? 얘가 딸내미가. 이 딸내미도 잘 키우고 있는데? 우리 딸내미. 홍일장. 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 자, 떼고 가세요, 토피. 안 떼고 갈 거야. 응? 떼고 가세요. 우리 아빠 멀지도 않고 척하네 이제, 토피. 네가 좋아하는 딸내미. 응? 네 딸내미 좋아하잖아. 딸바보잖아, 토피. 떼고 가? 떼고 가볼까? 안 떼고 가? 할미가 키워? 할미가 키워? 할미가 키워? 할미가 데리고 가서 키워 본다? 나갈까? 나갈까? 저기요. 어머니. 또 맡기려고요 저한테요. 어머니. 뭐하십니까? 멀뚱멀뚱 보시고 그냥 애기를. 그냥 데리고 가서 키워 볼까요? 제가요? 응? 할미가 키울까? 토피. 할미가 키워. 할미가 키워. 할미가 다 키워. 나 힘들어. 하고 있지? 딸내미. 토피. 딸내미는? 딸내미. 떼고 가? 응? 딸내미 떼고 가? 안 떼고 가? 딸내미. 나는 energy. 그 remains ㅋㅋ 다imeter. 아이고. 다 잘 크고 있다. 날. 지면. hower. 아침에 갇인. 찐. 아침에. 소망을 세워. 먹으니. 아침. 아침. 아침.